అండ్ టాప్లో మీరు చూసుకున్నట్టయితే ఇక్కడ కొన్ని కిచెన్ క్యాబినెట్స్ అయితే ఉన్నాయి అండ్ చాలా స్పేస్ని ఆఫర్ చేస్తుంది. అండ్ ఇది ఓపెన్ చేయడం కూడా చాలా ఈజీ. కార్నర్లో కొద్దిగా ఫోర్స్ అప్లై చేస్తే ఇదే ఓపెన్ అయిపోద్ది. నెక్స్ట్ నేనైతే మీకు నెదర్లాండ్స్లో మోస్ట్ యూజ్డ్ థింగ్ అయితే చూపిస్తా అండ్ అదొచ్చేసి డిష్ వాషర్. అండ్ ఈ డిష్ వాషర్ అనేది మీకు ప్రతి ఇంట్లో అయితే కనిపిస్తుంది. అండ్ వీళ్ళు ప్రతిదీ డిష్ వాషర్లోకి, ఈవెన్ కప్స్, స్పూన్స్, ఎవ్రీథింగ్ గోస్ టు ద డిష్ వాషర్ హియర్. ఫాలోయింగ్ దట్ ఇక్కడైతే ఒక సింక్ ఉంది అండ్ ఇక్కడ నుంచి డ్రింకింగ్ వాటర్ అయితే మేము తీసుకోవచ్చు. నెదర్లాండ్స్లో సపరేట్గా ట్యాప్ అయితే ఉండదు ఫర్ డ్రింకింగ్ వాటర్. అండ్ ఎక్కడైతే స్మోక్ అలారం, ముందు చెప్పాను కదా కాన్సిక్వెన్సెస్ ఏట్ అవుతాయి అని, చిమ్నీ ఆన్ చేయకపోతే స్మోక్ అలారం ఆన్ అవుతుంది. అండ్ కిచెన్లోనే మాకు ఒక స్మాల్ సెటప్ అయితే ఉంది ఫర్ డూయింగ్ వర్క్. అండ్ ఇక్కడ కూడా ఒక రేడియేటర్ హీటర్ ఉంది. సో ఐ థింక్ దట్స్ ఆల్ ఇన్ కిచెన్.